ครับผมพี่น้องครับ สวัสดีครับทุกๆ ท่านครับ เราอยู่กับบ่าวมิตรในช่องอีสานบ้านเกิด พร้อมด้วยงานบวชพี่น้องผม เฮาถ่ารัดคณะกลองยาวพี่น้อง เป็นบุญบวชอีกกองหนึ่ง พร้อมด้วยบุญผะเหวดเด้มื้อนี้ ปะทะกับบุญผะเหวดไปเลย กะจั่งว่าเพิ่นว่าเอาฟ้าวเอานาคเข้าโบสถ์ก่อนพี่น้องผม เฮามาถ่าอยู่หัวขบวนกันเลยทีเดียวล่ะพี่น้องผม กับบ่าวมิตรในช่องอีสานบ้านก็เองพี่น้องผม ครับ บ่าวมีพามาเบิ่งให้มันจุใจกันไปเลยเนาะพี่น้องเนาะ เบื้องหลังบ่าวมีนี่ คณะแห่นาค แล้วก็กลองยาวกำลังมาพี่น้อง เพิ่นอาจสิใส่ดนตรีก็บ่ฮู้ แต่ว่าเฮาไปลุ้นไปชมไปเชียร์นำกันพี่น้องผม ไปลุย ยามบุญก็ต้องเอาให้มันสะใจพี่น้อง ไป เดี๋ยวบ่าวมีพาลุย พี่น้องผม ทนบ่ได้ให้ไปดัก บ่ย่างกายไปหาจักเทื่อพี่น้อง ในเมื่อบ่ย่างกายไปหา เฮาก็ต้องนำมาฮอดหม่องเลยเนาะพี่น้องเนาะ เริ่มต้นด้วยหัวขบวนก่อน ซุมถือกองบุญทั้งหลาย ครับ มาครับผม มาครับ บ่มาบ่ได้ ครับผม รอบนี้อีกครับคุณเด้อ ครับ หน้าโบสถ์เด้อ ครับผม ขอบคุณหลายๆ คุณพ่อ เอ้า คุณประเสริฐ คำศรีเขียวตัวนี้ ม่วนนำกันพี่น้องผม ก็ถือว่าเป็นเอฟซีเฮาเด้พี่น้อง คุณพ่อเพิ่นบอกตามประจำพี่น้องผม โอ้ ทั้งงัดติ ให้พี่น้อง ให้ซุมผู้เฒ่าเพิ่นมักเอาบุญไปก่อนพี่น้องผม ซุมม่วนซะแท้ต้องอยู่ทางนี้เนาะพี่น้องเนาะ ต้องทางนี้ มีแต่ผู้งามผู้สาวก็ได้ บ่าวมีสิพาเบิ่ง เป็นจั่งใดพี่น้อง บ่ธรรมดาเด้ผู้สาวเฮา นาคนี่บ่อยู่ในโฟกัสเลยเนาะพี่น้องผมเนาะ โอ้ นาคพี่น้อง บาดทีนี้ฮอดนาคแล้ว บวชจักกอง สี่กอง โอ้ เอามาแล้วพี่น้อง โอ้ เพิ่นใส่รถดนตรีเปิดเอาเนาะพี่น้องเนาะ นาคผ่านมาแล้ว บักโม่บักแตง พูน พูน บ่ธรรมดาพี่น้องผม กับโกมิดของเฮาเนาะพี่น้องเนาะ เป็นจั่งใดพี่น้อง นาคเฮาก็มาแล้วเนาะพี่น้องผมเนาะ ผู้สาวผู้บ่าวมีแต่ผู้หล่อๆ นี่ก็ผ่านป่าของเฮา ครับผม สุดยอดคักขนาดตัวเพิ่น เบิดเท่านั้น โอ้ เหย้าหลาย ตีนก็ยากแน่จักหน่อยเนาะพี่น้องผม เป็นจั่งใดพี่น้อง ผู้สาวก็งาม ใส่เต้นกลองยาวเฮา สุดๆ ไปเลยเนาะพี่น้องเนาะ คักโพดโพบักโม่บักแตงครับ ผู้สาวเฮาก็ได้ เอาพี่กี้เฮา เหมือนเดิมคนเก่าพี่น้อง พูด เสียงเฮา ว้าย จั่งซี้ก็มีบ่เห็น โอ้ย โอ้ย ตาย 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 ตัดบ่ได้เลยพี่น้องเอ้ย โอ้ย ตาย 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 บ่าวมีพามาลัดอยู่แจนี่พี่น้อง ทางไปดอนปูตาแถวเฮายิงหนูนี่แหละ มาลัดเด้ มันคุ้นเคย ฮู้ว่าสิไปป่องใดพร้อมพุ้นเด้ บ่าวมี หัวขบวนมาแล้วเนาะพี่น้องเนาะ ฮ้อนยามม่วนก็ม่วนพี่น้องผม บุญเนาะครับเนาะ บ่แม่นบาป มาเอาบุญนำกัน บ่ให้ม่วนสิให้เฮ็ดอีหยัง ครับ นะครับเนาะ กองบุญ ครับผม กับอีสานบ้านข่อยเองเลยพี่น้อง สมาชิกของเฮาเนาะครับเนาะ มาแล้วพี่น้อง ไปไสก็บ่พ้นบ้าน บ่าวมีลัดได้เบิดพี่น้องผม โขงเขตบ้านทางๆ นี่ฮู้จักทุกตรอกทุกซอยพี่น้องเอ้ย โอ้ย เพลงก็จักร้องจั่งใดเนาะพี่น้องเนาะ มีฮอดเด้าฮอดเดี่ยว มีฮอดฮิฮิเฮอะเฮอะ ผู้ดีบ่พี่น้อง ฝาแฝดน้องโอน้องเอเนาะพี่น้องเนาะ ผู้ดีผู้ดีเด้พี่น้อง สาวสาทางซ้ายมูนเฮาตัวน่ะ พู้นนะพี่น้อง แอวเป็นแอว ตับโพกเป็นตับโพกเนาะพี่น้องผม เฮ้ย ใจสิขาด มาสั่งสิอดได้แท้คน เอา ขาดบ่ได้ครับผมพี่น้อง ทีมงานอีสานบ้านเขาเองฉบับเด็กน้อยนะครับเนาะ ไปไสพ้อหั่น มักม่วนได้ใหญ่ขึ้นมานี่ มาสิเอาอยู่เนาะพี่น้อง ฮอดวัดฮอดวากันแล้ว ก็ต้องสงบเสงี่ยมเจียมตัวจักหน่อยพี่น้องผม ถามว่าอ่อนอัวบ่ โอ้ย คันย่างได้ไปเป็นกินเหล้าได้คือเขาเจ้า บ่าวมีนี่ล่ะตัวอ่อนอัวผู้หนึ่ง อันนี้ก็เป็นหม่องต้อนรับพระเวสสันดรเฮาพี่น้องผม จักหน่อยก็สิพากันแห่เข้าวัดเข้าวากันแล้วเนาะ แม่นบ่คุณจันดา สิแห่พระเวสแม่นบ่จักหน่อย ครับ เดี๋ยวไปแห่พระเวสครับ อ๋อ ครับผม ได้เลยคันแนว ลุยไปนำกันเถาะแล้วพี่น้องผม เดี๋ยวแห่กลองยาวม่วนๆโกๆแล้วเฮาก็ไปแห่พระเวสนำกัน สืบสานประเพณี ขนบธรรมเนียมประเพณีทางอีสานบ้านเฮาล่ะพี่น้องผม แห่พระเวสสันดรเข้าบ้านเนาะพี่น้องเนาะ เอ๊ะ บ่แน่ใจว่าคลิปมันตัดไปอยู่บ่ บางหันอยู่ซื่อมันคือสิน้อยนาที แต่เก่ามันต้องเป็น 10 นาที เอา คันผิดพลาดจังใดก็ยาวไปแต่เดี๋ยวนี้ล่ะพี่น้องผม กับกลองยาวม่วนๆบุญบวชเนาะพี่น้องเนาะ บวชแล้วบวชอีกบ้านเฮานี่ พุ้น เพลงอยู่ทางพุ้น มันต้องไปลัดพุ้นพี่น้อง เดี๋ยวถ้าจักครู่ อันนี้ล่ะพี่น้องผม บ่าวมีสิพามาดักทางอยู่นี่เนาะพี่น้องเนาะ กับรถม่วนๆซื่นๆขบวนแห่บุญบวช เพิ่นบ่เอากลองยาว เฮียนนี่เพิ่นบ่เอากลองยาว เพิ่นว่าเอารถแห่ไปเลยว่าซั่นพี่น้อง เครื่องเสียงแห่ให้เต้นกันดากขาดไปเลยพี่น้องผม ตับโพกเคล็ดแอวขาดกันไปเลยทีเดียวล่ะเพิ่นว่า เดี๋ยวถ้าจักหน่อย บ่าวมีพามาลัดอยู่แล้ว อ่ะ ขบวนรถนาคกะฮ้อมแห่เข้ามาในวัดพี่น้องผม ถ้าจักครู่เนาะพี่น้องเนาะ ซ่า เพราะว่าหางเครื่องเฉพาะกิจมันหลายพี่น้อง รถกะสิเคลื่อนขบวนซ่าจักหน่อย อ่ะ ขบวนนาคก็ได้เข้ามาใกล้สิฮอดโบสถ์เฮาแล้วพี่น้องผม เข้ามาในวัดในวากันแล้วเนาะพี่น้องเนาะ เอ้า คือได้จอดบาดนี่ ว่าเขามาเบิด พุ่นรถเครื่องเสียงเขาก็ได้ เอ๊ะ แปลกๆ พี่น้อง สงสัยเพิ่นสิแห่นาคโดยการขี่คอ คันบ่ขี่คอกะสิประมาณว่าขี่แขนพี่น้อง เบิ่งแล้วเนาะ ปกติสิเอารถแห่ ถ้าเบิ่งพี่น้องผม แต่ละเฮียนเฮ็ดบ่คือกันเนาะพี่น้องเนาะ แท็กติกไผสูตรไผสูตรมัน นาคย่างเด้ ย่างอ้อมโบสถ์ เอ๊ะ แสดงว่าเพิ่นสิเอาใส่แบบนี้ เอา ได้ความรู้ใหม่พี่น้องผม นาคมาโฮมอีกหมู่บ้านหนึ่ง สองกองเป็นหกกอง ของหมู่บ้านเฮานี่สี่กองเนาะพี่น้องเนาะ ตามที่ย่างเดี๋ยวบ่ามีเสเบิ่ง ก็มาบวชโฮมกันได้ตัวบัดใดแท้ มาต่างหมู่บ้านก็สามารถบวชนำกันได้ อ่ะ ก็มีต่างหมู่บ้านมาโฮมอีกสองกองพี่น้องผม สิเป็นพระหกรูปแล้วพี่น้องผมมื้อนี้ สิเป็นพระหกรูป บ้านเฮา บ้านสังสร้างเฮานี่สี่กอง มาจากบ้านโคกกลางเฮาอีกสองกองเป็นหกรูป หกนาคบ่คือเขาเอิ้น บ่ามีกับบ่ฮู้ก็เบิ่งเอาล่ะพี่น้องผม อ่ะ นี่เนาะครับเนาะ เอา ก็ถือว่าเป็นมิติใหม่ที่อย่างหนึ่งพุทธศาสนาเฮาพี่น้องผม พี่น้องผม อย่าไปเงิดพี่น้องผม เพลงหมอลำเพิ่นก็ยังบอกอยู่เนาะครับเนาะ ว่าอย่าไปเงิด เฮาสิเงิดเฮ็ดอีหยังล่ะบัดทีเนี้ย ยาวไป ยาวไป เอา ปรากฏการณ์เหรียญโปรยทานเกิดขึ้นมาอีกแล้วพี่น้อง เริ่มสิมั่วเมียกันอีกแล้ว โอ้ย มาเรื่อยๆ ดึกมา ดึกมา เป็นภาพที่คุ้นเคยพี่น้อง ได้แล้วอันหนึ่ง เอา ลุยกันไปพี่น้องผม บ่ธรรมดา บรรยากาศ บ่เงิดจักเม็ดพี่น้องผม อ้ายสำบายหำดีเนาะพี่น้องเนาะ เมื่อเขาไม่นึก เราก็ไม่ขอ เมื่อเขาไม่ขอ เราก็ไม่ให้ ที่เขารอพวกคุณอยู่แล้ว ไม่เก็บหา หลายคนนำมาส่งของขอดี สำบายหำดี ไปใส่ก็อยากเว้าหาคนใจร้าย คนบ่สนใจ มันเสียเวลาแม่นบ่พี่น้อง เป็นช่วงที่นาคต้องโปรยทานแล้วพี่น้องผม เป็นภาพที่เป็นตาเบิ่งอีกอย่างหนึ่งเนาะพี่น้องเนาะ หลุดรอดมาอันหนึ่งพี่น้อง ได้เสย ถ้าสิได้บินมาคือนกเจ้าพี่น้องผมบ่ต้องหา ยาวไปพี่น้อง เทิงเก็บเหรียญโปรยทาน ผ่านปลาเป็นหยัง เอาขึ้นแล้วพี่น้องบาดนี่ เดี๋ยวจักหน่อยเฮากะไปแห่พระเวทกันพี่น้องผม หลังจากบวชให้ พระใหม่แล้วเนาะพี่น้องเนาะ ทางคณะกรรมการหมู่บ้านเฮาได้เตรียมงานกันไว้เบิดแล้วพี่น้องผม ม่วนๆ นำกันละมื้อนี้ ม่วนแบบนอนสต็อปกันไปเลยพี่น้องเอ้ย คันบ่เอาก็ขี้ร้ายอยู่ละเว้ยพี่น้อง ตกฮอดหน้าคักปานนี้เนาะพี่น้องเนาะ ถ้าแม่นมันสุดมันยอดคักพี่น้องเอ้ย ตาฮักเนาะพี่น้องเนาะ ต้องมาทุกเจ้าทุกบ่อนเด้อพี่น้องผม แต่ว่าบ่าวมีสงสัยว่าผู้สาวสองท่านนี่สิเป็นฝาแฝดซั่นเด้อเดี๋ยวนี้ คันบ่มาฮอดหม่องฮอดบ่อนก็บ่แม่นบ่าวมี พาลุยไปเลยพี่น้อง เอาจ่อๆ ใกล้ๆ กันไปเลย บาดที่นาคใหม่ถึงหก บาดที่พระใหม่ถึงหกท่านเนาะครับเนาะ ก่อนเข้าโบสถ์พี่น้องผม บรรยากาศก็คือสิอ่อนอัวแล้วก็คึกคื้น สิบ่ธรรมดาปานใดล่ะพี่น้อง เดี๋ยวบ่าวมีพาเบิ่งแม่นผู้สาวฝาแฝดบ่ บ่าวมีว่าแม่นคักๆ ล่ะพี่น้อง เป็นจั่งใดพี่น้องผม เป็นทรงสิแม่นอยู่ บ่าวมีว่า จับภาพกันเกินได้เนาะพี่น้องเนาะ แม่นบ่พี่น้อง ก็คือสิแม่นน้องโอกับน้องเอเฮานี่ล่ะพี่น้อง ผมเป็นผู้สาวเนาะครับเนาะ แล้วก็คุณท่านหนึ่งพี่น้องผม นั่นคือน้องเอ คิดว่าน่าสิแม่น แล้วก็ส่วนท่านนี้ก็คือสิเป็นน้องโอพี่น้องผม เอ้า ไปได้ภาพแล้วพี่น้อง อ่ะ เฮาก็ได้อำลาพาจากในวัดมาแล้วพี่น้องผม ออกมาแล้ว แล้วเฮาก็สิเดินทางกลับถ้วนตัวพี่น้องบัดทีนี้ ครับพี่น้องผม ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมเก่าเด้อพี่น้องเด้อ แต่หัวใจทีมงานอีสานบ้านกูเองพี่น้องผม ผิดพลาดประการใด คำบอกคำจากิริยาท่าทางที่บ่สุภาพที่บอกไป บ่าวมีขอโทษขออภัยหลายๆ ครับพี่น้อง เมื่อยพี่น้องมื้อนี้ไล่ไปถ่าคณะกลองยาวคณะแห่บุญบวชมาตั้งแต่ตีนบ้าน เกินว่าเข้าในวัดในวาเฮาเนาะพี่น้องเนาะ กะคันได้เฮ็ดแล้วก็อยากเฮ็ดให้มันสมบูรณ์นั่นล่ะพี่น้องผม ขอบคุณครับพี่น้องผม สวัสดีครับ ปอกแป๊ก